불섬항 조문자. 항구는 저마다 이야기를 품고 있다. 남의 이야기를 엿보고 싶은 왕성한 호기심의 장소다. 푸른 빛으로 철갑을 두른 신안 앞바다는 1,004개나 되는 크고 작은 섬들이 보석처럼 박혀 있다. 멀리 가까이서 희뿌옇게 떠올랐다가 이내 바닷속으로 잠겨버리듯 자취를 감춰버리곤 한다. 불섬항은 목포항에서 쾌속선을 타고 1시간 남짓 들어간다. 바다에 에워싸인 채 육지와 연결되는 다리도 없다. 높은 건물이 없어 겉으로 보기에는 무명의 섬 같으나 전통에 값할 만한 유물 유적이 곳곳에 남아있어 연일 관광객을 불러들인다. 사람들은 갓 잡아 올린 쏘가리처럼 원기가 펄펄 넘친다. 밀물과 썰물에 여물어진 인생인지라 유창한 말과 세련된 행동보다 걸쭉한 욕설이 일상이다. 외지 사람들에겐 당혹스러울 수 있으나 그건 몰라서 하는 말이다. 길에서 만난 생판 모른 사람에게 낭창낭창 울림이 높은 남녘의 투박하고 거친 사투리로 어디서 왔는가를 묻고 섬마을에 대해 이것저것 설명한다. 어쩌다 길이라도 물으면 한참 따라오면서 손가락을 펼쳐 자세히 가르쳐준다. 불섬항은 내 유년의 뜰이다. 부리가 뾰족한 물새 소리 들으며 말을 배웠다. 뽀얀 모래밭에서 가슴을 풀어젖힌 조개를 주우며 놀았다. 와락와락 달려들어 뭉클뭉클 거품을 일으키며 자음도 없고 모음도 없이 부서지는 파도가 나를 키웠다. 부드러울 땐 비단결 갔다가도 악이 받치면 죽기 아니면 살기로 선착장을 후려치는 파도를 보면서 서늘한 세상 이치를 깨달았다. 누가 아들을 낳고 누가 어디로 시집가고 누구네 집 장남이 취직했는지 알고 싶으면 여객선을 타고 볼 일이다. 선상은 항상 시끄럽고 수선스럽고 목소리 큰 사람이 장땡이었다. 배 안은 언제나 사랑방이었다. 소주 한 잔 걸친 아저씨가 목침을 베고 대자로 누워 코를 드르렁 드르렁 골아대거나 저승꽃이 얼굴에 덕지덕지 핀 할매 부대들이 퍼질러 앉아 금밑발을 드러내놓고 주저리 이야기하는 모습은 사는 게 힘들면 힘들수록 그리운 고향 풍경이다. 쫄깃한 육질과 담백한 맛에 중국의 벼슬도 버렸다는 농어가 그물 위로 올라오는 철이면 고깃배들이 만선의 깃발을 꽂고 불섬항에 정박한다. 누리와 맞선 용감한 뱃사람들이 먼 바다에서 돌아온 것이다. 선착장을 따라 다닥다닥 붙어있는 횟집은 조명이 주름살이 보이지 않을 정도로 어둡고 일하는데 불편하지 않을 정도로 밝아 노스텔지어를 달래는데 충분하다. 러닝구만 입은 아저씨들이 빙 둘러앉아 한바탕 흥겨운 잔치를 벌인다. 양은 그릇이 쨍 부딪히면 막걸리 냄새가 진동한다.
찝찝한 바닷바람이 파리똥이 덕지덕지 붙은 알 전구를 흔들고 담배 연기를 몰아 창밖으로 퍼져나갈 때쯤 술파는 잠옷 숙연해진다. 시절 지난 노래를 몽땅 끄집어내 항구가 떠나가라 부른다. 세상살이 쓰고 달콤한 기운이 스민 부둣가 노랫소리는 통곡처럼 자지러진다. 슬픔이 슬픔을 노래하여도 슬프지 않은 노래였다. 셀비어 꽃잎을 입술에 붙인 듯 루즈를 빨갛게 칠한 횟집 아줌마는 물 묻은 손을 바지에 쓱쓱 닦으며 입가에 웃음기를 흘린다. 그러다가 비위가 상하면 온화한 표정이 가면을 쓴 듯 굳어진다. 머리끄덩이를 움켜잡고 인연 할 것 같은 얼굴을 휙 들고 오갈이 잔뜩 든 눈초리로 째려보면서 무적 같은 콧소리를 낸다. 바다를 알아야 회맛을 난다고 곧잘 큰 소리를 친다. 씨름 선수 손바닥보다 넓고 두꺼운 감성돔은 수심 40~50m 깊은 바다에 살면서 조개나 굴의 속살을 빼먹는다. 자연산 김이 자랄 철이면 해안가 바위 위로 우글우글 접근하니 그물로 잡을 수 있다. 살집을 뭉텅뭉텅 썰어야 제맛이 난다. 풋고추를 손으로 툭 부러뜨려 상추 위에 올린 다음 마늘을 올리고 된장에 회를 찍어 상추와 싼다. 두 눈 부릅뜨고 입이 찢어지라 우적우적 씹으면 혀끝에서 기름이 자르르 흐른다. 아버지는 벙커시우 냄새가 밴 100톤급 화물선 선주이자 선장이었다. 눈빛은 가을 하늘보다 맑았고 표정은 사람을 제압하는 기운이 넘쳤다. 화려한 성공의 단맛과 허전한 실패의 쓴맛을 나는 바닷사람으로서 언제 어디서든 짠 냄새를 확확 풍겼다. 뱃사람이란 명예는 가문이나 상속이 아니다. 시야가 캄캄한 칠흑 속에서도 어느 쪽이 죽는 바다이고 살 수 있는 바다인지 풍향 변화를 육감으로 판단하는 노련한 지혜와 햇볕에 그을린 근육이 자산이다. 선장이 되기 위해 15살에 일본으로 건너가 20년 넘도록 고난과 눈물의 성을 쌓았다. 배 이름에는 선주의 꿈이 담겨 있는 법이다. 서남의 끝자락에 살아도 우리 배 이름은 서울호였다. 일본 사람 밑에서 갖은 서러움 겪으며 지은 이름이라 했다. 날마다 마스트를 미끈덕 닦는 봉식이 삼촌과 엔진을 어금니 아끼듯 다루는 기관장 아저씨까지 선원은 셋이었다. 배가 좋고 나쁘고는 얼마큼 튼튼하게 조선되었느냐에 달렸다. 뼈대가 통나무인 데다 물을 잘 먹지 않는 삼나무로 만들어진 서울호는 구조가 견고하고 밑이 튼튼했다. 지붕만한 파도가 선체를 조각내 버릴 듯 번쩍 치켜들어도 제자리에서 비틀거리다 뜀박질하듯 앞으로 나아갔다. 롤링 작용도 상어같이 하늘로 치솟으며 타 넘겼다. 쾌속선이 생기기 전 유일한 화물 운송수단이었다. 섬마을 특산물을 싣고 목포로 나가
현금으로 바꿔오는 날이면 마을 사람들은 제일 좋은 옷으로 갈아입고 서울호를 맞으러 선착장으로 모여들었다. 서울호는 섬마을의 희망의 등불이었다. 여객선이 하루에 한 번 들어왔다 가버리면 그 후 발생한 위급 환자는 아버지 몫이었다. 단 한 사람을 위하여 한밤중도 마다치 않고 배에 시동을 걸었다. 약이 띤 밤바다를 항해해 나갔다. 불섬항은 피안의 세계로 옮겨가는 출발선이다. 아이들은 아랫도리에 거뭇거뭇 붓꽃이 돋아나면 섬을 떠나 스스로 제 발걸음 주인이 된다. 아테네는 사라미스 해전에서 승리한 후 찬란한 헬레니즘 문화를 꽃피웠다. 120명의 청교도들은 아메리칸 드림을 안고 메이플라워호란 목선을 타고 항해답지 않은 항해를 시작했다. 바다로 나아가지 않았다면 청교도주의 어둠이 깨어질 수 있었을까? 바다를 제패한 민족은 융성하고 바다를 잃은 민족은 쇠약해졌다. 스페인이나 영국이나 네덜란드 흥망성쇠가 모두 그러했다. 육당 최남선 선생도 젊은이여 바다로 나가는 길만이 우리나라가 살 길임을 명심하라 당부하지 않았던가. 국토는 좁고 자원마저 빈약한 우리는 굽힘없고 막힘없는 바다로 나아가야 한다. 앞으로만 나아가는 바다로 나아가야 한다. 백고동 소리가 꿈에 베갯머리를 적시는 17살 적 에메랄드빛 떨림을 안고 불섬항을 떠나왔다. 더러 잠이 오지 않는 일상에 지친 밤, 억지로 숫자라도 세어야 할 때 어김없이 백고동 소리가 지금도 귓가를 맴돌곤 한다. 등대 바람벽에 기대어 수평선 넘어 미지의 세상을 향해 발끝을 세웠던 17살의 소녀는 어디에 있을까? 소녀는 만날 수 없고 목쉰 백고동 소리도 들리지 않는다. 산다는 것은 때로 백고동 소리처럼 목이 매는 것. 나는 왜 되는 일보다 안 되는 일이 더 많은 도시 변두리에서 아득바득 허덕이며 살아가고 있을까? 불섬항에 가면 아버지의 품으로 회귀하는 혼곤한 꿈에 적곤 한다. 고단하고 서글픈 나를 포근히 품어주는 아늑한 물의 동굴이다. 이제 내 모습은 겹겹이 늙어버려 내가 먼저 말을 걸어 누구네 집 딸이라고 밝히지 않는 이상 아무도 알아보지 못한다. 조개를 엎어놓은 듯 납작 엎드린 건물들이 2, 3층으로 지어져 후미진 골목까지 현대식 도시티가 난다. 나의 옛집도 2층 집이 들어서 지나온 여인숙처럼 사라지고 없다. 스피커 볼륨을 한껏 높여 틀어놓던 썰물 다방도 옛 모습을 떠올릴 수 있는 구석이라곤 한 군데도 없이 카페니 쇼비니 서양식으로 바뀌었다. 사방을 둘러봐야 바다뿐인 항구에 창고 같은 집 하나 짓고 싶다. 봄 되면 찰진 갯벌에서 동죽, 꼬막, 바지락을 캐고 여름 되어서는 염전에서 소금 걷어들이고
가을 들면서 이른 봄까지 김 양식하고 시금치 캐며 항구에서 태어나고 자란 여자답게 바닷물처럼 짭짭하고 파도처럼 억척스럽게 살다 가고 싶다. 한때 항해사가 꿈이었던 17살의 나를 위해 화물선 한 척 사고 싶다. 불섬항을 출항하여 목포항을 거쳐 강원도 주문진항까지 길고 황량한 백고동 소리 울리며 항해해 가고 싶다.